ދެން އާމްދަނީއެއް ހޯދަން ވެގެން މަސައްކަތް ފެށުނީ. ތަރުހީބު ފެށުނުއިރު ވަރަށް ނުލިބޭ ކަން މިހާރު ވަރަށް ލިބޭ ތަރުހީބު. ފުރަތަމަ މަސައްކަތް ފެށުނީ ފަތިސް ނަމާދު ކޮށްގެން ދެން ގޭގަ ސައި ހަދާފަ. ދެން ހަމަ ހެނދުނާ މަސައްކަތް ފެށުނީ. އެންމެ އެއްކޮށް އެއްޗެހި ގަނެފަ އެއްޗެހި ސާފުކޮށް ހަދާފަ ދޮވެ ހަދާފަ އަނެއް ދުވަހު މަސައްކަތް ފަށަނީ. ދެން ހަމަ ހެނދުނާ އެ މަސައްކަތް ފަށާ. ދެން ވަރަށް ހަމަ އަވަހަށް ނިމޭ ދެން 4 ގަޑިއިރެއް ހާއިރު. ރޭގަނޑު ބައެއް ނިންމާ ބަހައްޓަނީ. ވަރަށް މަދު ފަހަރަކު ނޫނީ ހަމަ އާމްދަނީ ރަނގަޅަށް ލިބޭ. ދެން ވަކި މީސް މީހުން އޯޑަރު ވެސް ގެންދާނެ. ދެން ފިހާރައަށް ގިނައިން ދާނެ. ދެން ވަރަށް ވިކޭ ހަވާދު ދެން. މާލެއަށް ވެސް ވަރަށް ގެންދޭ. ރާއްޖޭން ބޭރަށް ވެސް ހަމަ ގެންދޭ. ދެން އޯޑަރު އާދޭ ހަމަ ދެން ފިހާރައިން ވެސް ވަރަށް އަވަހަށް ވިކޭ ދޯ. މަހަކު ހަތަރު ބުރު ހަދަން. ހަ ބުރު ވެސް ހެދޭ. މިއަކަށް ވިކެމުންދާ ވަރަކަށް ހަމަ ހެދޭ ދޯ. އެންމެ ގިނައިން ހެދިފަ އިންނަނީ ރޯދަމަހާ ދިމާވާ ބުރުގަ ހެދޭ ހަމަ އަށް ބުރަށް ވެސް ހަމަ. ދެން ދަތިތަކެއް ދިމާވަނީ އެހެން އެކި ދުވަސްވަރު މަތިން ކަލަ ވިކުން ދަތިވާތީ ދޯ. ހިތްހަމަޖެހިގެން މި ކުރެވެން ދެން އާމްދަނީ ހޯދަން ވެގެން. ދެން ވަރަށް ބުރަ މަސައްކަތެއް މީ.